নিমক হারাম, নিমক হারাম। আব্দুল আহাদে কয় না, আল্লায় নিজে কইরা, "কাইফা তাকফুরুনা বিল্লাহ, কাইফা তাকফুরুনা বিল্লাহ", কিভাবে নিমক হারামি করো আল্লাহর সাথে? "ওয়া কুনতুম আমওয়াতান ফাআহইয়াকুম", তুমরা আছলায় নিষ্প্রাণ, তুমরা আছলায় প্রাণ ছাড়া, জান আছিল না, আমি আল্লায় তুমরারে জান দিছি। ক্ষমতা কিতা দি দেখাইতা? ফেঞ্চুগঞ্জর বেটা আর জুড়ির বেটি, কই এক দেশর বেটা আর এক দেশর বেটি, এক পুরুষ আর এক মহিলারে আল্লায় এখানো করলা, একজনর শরীর তনে সামান্য এক ফুটা নাপাক পানি মায়ের রেহেমো গেল, অউ নাপাক পানি ফুটাইন কিছুদিন বাদে আল্লাহর হুকুমে একটা সংরক্ষিত জাগার মাঝে রাখা অইলো। অউ রাখার পরে অউ নাপাক পানি ফুটাইন কিছুদিন বাদে রক্ত অইলো, অউ রক্ত ফুটাইন কিছুদিন বাদে জমাট অইলো, অউ জমাট অখনাইন কিছুদিন বাদে গুস্ত অইলো, অউ গুস্ত অখনাইন কিছুদিন বাদে বড় অইলো, আরো কিছুদিন বাদে আরো বড় অইলো। এর বাদে অউ গুস্তর টুকরা তনে আত পা চউখ মুখ আল্লাহর বান্দার বডি স্ট্রাকচার আল্লায় তৈরি করলো। এর বাদে মায়ের পেটর ভিতরে সংরক্ষিত জাগার মাঝে আল্লায় রুহর জগৎ তনে আনিয়া মানুষর বাচ্চার রুহরে মায়ের পিঞ্জিরার ভিতরে ঢুকাইয়া দেয়। السلام عليكم ورحمة الله. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، صلى الله عليه وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين آمنوا وعملوا الصالحات لهم جنات تجري، لهم جنات تجري من تحتها الأنهار. ذلك الفوز الكبير. وقال تعالى: الرحمن علم القرآن، خلق الإنسان، علمه البيان. وقال رسول الله صلى الله عليه وسلم: رجب شهر الله وشعبان شهري ورمضان شهر أمتي، أو كما قال عليه الصلاة والسلام. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله وعلى محمد صلى الله، صلى الله على محمد صلى الله. আল্লাহর লাখো কোটি শুকরিয়া। জালালপুর দাখিল মাদ্রাসার উদ্যোগে আজকের এই বার্ষিক মুবারক মাহফিলের শ্রদ্ধাভাজন সভাপতি মুআজ্জাজ হযরত উলামা একরাম, মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, এলাকার সম্মানিত ধর্মপ্রাণ মুসলমান বন্ধুরা, অত্র মাদ্রাসার বিভিন্ন প্রতিষ্ঠানর ছাত্র ভাইরা, পর্দার অন্তরালে মা ও বোনেরা, আল্লাহ রাব্বুল আলামিনর দরবারো লাখো কোটি শুকরিয়া। পবিত্র মাগরিবর নামাজ আদায় করিয়া জান্নাতি এক মাহফিলো হাজিরি দেওয়ার তৌফিক আল্লায় আমরারে দান করছে। মন খুশি করি কই আলহামদুলিল্লাহ। লাখো কোটি দুরুদ সালাম নবী পাকের খিদমতো আল্লায় নাম ধরি ধরি গুলাম অকলর পক্ষ তনে কবুল করতা হউক, আমিন। সম্মানিত হাজিরিন, মাহফিল গতকালকে অইছে না, আগামীকাইল অইতো নায়। বছরে একদিন হয়তো ই মাহফিল, যে কারণে ই এলাকার বিশেষ করি মুর্দেগান অকলর লাগি ই মাহফিলটা এক নিয়ামত। জিন্দা অকলর লাগি দুই ধরনর ফায়দা। একটা অইলো দুনিয়াবি হাইসিয়তে চলার পথে অনেক সময় বেকার যাইবো, ই মাহফিলো আইয়া বইলে নফল ইবাদতির সওয়াব অইবো। আর আল্লায় যুদি তৌফিক দেয়, একটা আমল লগ ধরাইয়া বাস্তব জীবনে কামো লাগাইতে পারিতে হয়তো কিয়ামতর ময়দানো জান্নাতো যাওয়ার এক উসিলা অইবো। দুরুদ শরীফ আমরা পড়ি মাহফিলো বা এমনে ব্যক্তিগত। দুরুদ শরীফ পড়তে সময় দুইটা জিনিস লক্ষ্য রাখার দরকার। এক নম্বরে অইলো দুরুদ শরীফটা শুদ্ধ অইতো। আল্লার ওয়াস্তে বেজার অইন না তে, আমার লগে একটু জবাব দেইন যেন, আমার মাত বুঝইন নি? জি, বুঝতা। দুরুদ শরীফ পড়তে দুইটা জিনিস আমরা খেয়াল রাখতাম। দয়া করি কউক্কা কয়টা? বড় করি কউক্কা কয়টা? দুইটা। এক নম্বরে শুদ্ধ অইতো। শুদ্ধ অইলে কিতা অইবো? বুলে, "من صلى علي واحدة صلى الله عليه عشرا।" নবীজিয়ে ফরমাইন, একবার দুরুদ শরীফ পড়লে আল্লায় সাথে সাথে 10টা নেকি দান করবা। যদি একবার দুরুদ শরীফ পড়লে 10টা নেকি অয়, তাইলে ই দুরুদ শরীফটা আমার জীবনে, আপনার জীবনে বড় দরকারি। কারণ কুনু ইবাদত করিয়া গ্যারান্টি দেওয়া যায় না কবুল অইছে কি অইছে না। দুরুদ শরীফ পড়িয়া গ্যারান্টি দেওয়া যায় যে জবান তনে বারনির সাথে সাথে আল্লার দুয়ারো কবুল অইযায়। প্রশ্ন আনতা পারইন নমাজ, বুলে নমাজর ক্ষেত্রে আপনে আশা রাখতা পারইন, কিন্তু কবুল অইছে বুলিয়া গ্যারান্টি দিতা পারতা নায়, যে কারণে আমরা দোয়া করি। দয়া করি মাতউক্কা, আমরা কিতা করি? দোয়া করি। আল্লায় চাইলে নমাজ কবুল অইতা, আর নাইলে আমরা যেটা নমাজ পড়ি, ইটা নমাজর কুনু জাতও নাই। বেজার অউক্কা আর খুশ অউক্কা। নমাজর মাঝে কিছু ফরজ ওয়াজিব আছে, অনেক মুসলমানর বাচ্চায় জানেও না। আমার মাত কিন্তু টেঙ্গা, ইখান আঙ্গাজ করি বইতে অইবো। বুঝরা নি? অনেক মুসলমানর পুয়ায় নমাজর ফরজ কয়টা জানে না, ওয়াজিব জানে না। অনেক মুসলমান আছে নমাজ পড়তে গিয়া তিলাওয়াত শুদ্ধ অওয়া লাগে, হে বেটার তিলাওয়াত শুদ্ধ নায়। অথচ ইমাম সাবে এশার নমাজ চাইর রেকাত পড়তে পড়তে হে 17 রেকাত পড়িয়া বাজারো গিয়া বিড়ি ধরাই দেয়। অলা স্পিড তার মুখ। মাত বুঝছইন না মনে? ইলা মানুষ আছইন না নাই? তারে যুদি খাড়া করিয়া কইন বুলে, "কুল আউযু বিরাব্বিন নাসটা ঠিক করি পড়ো", এক তিনবার বেড়া লাগবো। বুলে, "তে অত তাড়াতাড়ি মারলে কিলা?" বুলে, "আল্লায় দিছে, আমি একলা গাড়ি চালানিত লাগলে আমার লগে দুনিয়ার কেউ পারইন না।" আল্লার ওয়াস্তে বেজার অইন না জানো। অনেক মানুষে নামাজ পড়তে নামাজর খুশু খুজু নাই। নামাজ পড়তে সময় এমন বাটে নামাজ পড়ে, বুঝিয়া উঠার কুদরত নাই যে একটা অক্ষরে আর একটা অক্ষরর লগে কিভাবে মিলানি লাগে বা আয়াত কিভাবে থামা লাগে, ইবায়দি খেয়ালও থাকে না। এমন স্পিড চালায় আল্লার বন্দায়। যেহেতু নমাজ মেরাজ, আর মেরাজ মানি আল্লার লগে সাক্ষাৎ করা, আল্লার লগে কথা কওয়া। তাইলে কথা কইতে অইলে তো কথা কওয়ার এক নিয়ম আছে। আপনার লগে আমার দেখা অইলে আমি জিকাইমু, সালাম করমু, বালা বালি জিকাইমু, আপনে জবাব দিবা, আমি আরেক কথা জিকাইমু। অলা নায়নি সিস্টেম? মাতইন না। আমি জিকাইলাম, "আসসালামু আলাইকুম", আপনে কইলা, "ওয়ালাইকুম সালাম।" আমি জিকাইলাম, "ভাই, বালা নি?" আপনে কইলা, "জি অয়, বালা।" তে নবীজির কথা অনুযায়ী তো নামাজও অলা। আল্লার বান্দায় যখন কয়, "আলহামদুলিল্লাহি রাব্বিল আলামিন", আল্লায় কইন, "হামিদানি আবদি", আমার গুলামে আমার বড় প্রশংসা করছে। সুবহানাল্লাহ। তাইলে তো বুঝা গেল বন্দায় আর আল্লায় কথাবার্তা অয়। আল্লার ওয়াস্তে মাতউক্কা, বন্দায় আর আল্লায় কিতা অয়? কথা অয়। তো কথার সিস্টেম অইলে একজনে মাতাইলে একটা জবাব মিলবো, আরবার জিকাইলে আরেকটা জবাব মিলবো। আমরা যে নমাজ পড়ি, আলহামদুলিল্লাহ, ফের ফেরি যেন আরম্ভ করি, ইটা কি জাত নামাজ? এর বাদেও আল্লার গেছে আশা করি আল্লায় কবুল করতা, কিন্তু গ্যারান্টি দিবার কুনু সুযোগ নাই। কউক্কা, গ্যারান্টি দেবার কুনু সুযোগ? আশা রাখতে পারি আল্লায় কবুল করতা। রোজা রাখিয়া গ্যারান্টি দিবার সুযোগ নাই যে রোজা কবুল অইগেছে, কারণ বউত মানষে রোজা বলতে কিতা বুঝে? বুলে, হে মনে করে খালি সকাল তনে সন্ধ্যা পর্যন্ত উপাস থাকার নাম রোজা। জি না, রোজা এমন একটা ইবাদত, বন্দার তনে মনে তার প্রেতাত্মারে, তার অন্তরর খবিসিরে দূর করিয়া সব ধরনর গুনার তনে নিজরে বিরত রাখা। ই দেখা যায় আমার ভাইয়ে 11 মাস যেলা গালিয়ায়, রোজা রাখি আরলে তার মিটার আরো বাড়ি যায়। বউত বেটিন্তে ডরাইয়া কইন, "মেসাব, দোয়া করিও, রোজা আর নিকুন বিপদ।" আর বুলে, "চাচি, কিতা অইছে?" বুলে, "আমরা ঘরর মাইলেনরা রোজা রাখি আরলে আগুইন অইযায়।" হাছা কই? দেখইন জানো, ইলা দেওয়ানা অয় বেটা, মুখেদি আলে আগ্নির লুক্কা বার অয় বেটা। ইলা মুসলমান আছে না নাই? এর দায় রোজা কিতা অখান আগে বুঝার দরকার। এর বাদেও আশা রাখি আল্লায় আমরার রোজারে কবুল করতা। হজ করিয়া গ্যারান্টি দিবার কিচ্ছু নাই, আশা রাখতাম আল্লায় কবুল করতা। কারণ বউত মানষে দুই লম্বর করিয়া টেকা জমাইয়া অতা হারাম পয়সা লইয়া হজো যায়গি, ইলা মানুষ আছে, মাত্তা নাই, আছে না নাই? আর বেটার জমিনর আইল ঠেলাইয়া বেটা হজো, হে হজো গেছে না আল্লারে খুশ করতো করি, হে গেছে মানষে তারে হাই সাব ডাকতা করি। হাজি সাব না, high sub, high sub ডাকতা মানষে। এর দায় কতজন বর্তন আজি আর কতজন প্লেট আজি আর কতজন কুদাল আজি, কত জাতর আজি লাগে। গ্যারান্টি দিবার সুযোগ নাই, কুরবানি দিয়াও গ্যারান্টি দিবার সুযোগ নাই। বেজার অইবা তো ইতা মাতি, কুরবানি দিতাম কারে খুশ করার লাগি? মাত্তা নাই তো। ইব্রাহিম আলাইহিস সালামে কুরবানি দিছলা ইসমাইল নবীরে, যখন বাচ্চারে জবো করছলা, ই সময় তো বাচ্চার কইলজা তুলি খাইবার ইচ্ছা আছিল। মাতইন না বা। আল্লার ওয়াস্তে জবাব দেও বা ভাইয়ে। বাচ্চার কইলজা তুলি খাওয়ার ইচ্ছা আছিল নি? কিতা উদ্দেশ্য আছিল? একমাত্র আল্লারে খুশি করা নায় নি? আর বাচ্চায়ও তো আল্লারে খুশি করার লাগি এমন জবাব দিলা যেখানে আল্লা খুশ অইগেলা। সুবহানাল্লাহ। قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين। এমন শর্ত জবাব দিলা যে জবাবে গিয়া আল্লা খুশি অইগেলা। সুবহানাল্লাহ। আশ্চর্য লাগে, আমরার ভাইসাবে কুরবানি দেইন, গাউর মানষে তানরে কইতা না, ভাই, ইবার কুরবানি দিলে জলালপুরর অমুকেউ দের। তান কুরবানির লগে ফিরিজর বাক্স গাঞ্জার চিন্তা থাকে। ইলা মুসলমান নাই আমরার দেশো? না, না, নাই, নাই। এটা গ্যারান্টি দেওয়ার কিচ্ছু নাই। আল্লায় কবুল করতা। দুনিয়াত যত এবাদতই আছে, কুনুটা দিয়া গ্যারান্টি দেওয়া যায় না, কিন্তু দুরুদ শরীফ যুদি কেউ শুদ্ধ করি পড়ে, তে সাথে সাথে আল্লার দরবারো কবুল অইছে, ই গ্যারান্টি দেওয়া যায়। বড় করি কউক্কা সুবহানাল্লাহ। দুরুদ শরীফ এমন একটা আমল, যে আমলটা অইলো খুদ রব্বুল ইজ্জতর। জুরে কউক্কা সুবহানাল্লাহ। إن الله وملائكته يصلون على النبي। নিশ্চয় আল্লায় তার ফিরিস্তা অকলরে লইয়া রাসুলে করিম সাল্লাল্লাহু আলাইহি সাল্লামর উপরে দুরুদ পড়ইন। জুরে কইন সুবহানাল্লাহ। আল্লার অইন্য কুনু কাজ নাই, আল্লার কাজ একটাই, দুরুদ পড়া। প্রশ্ন আনইন, কিলা দুরুদ পড়ইন? বুলে, নবীর শান, নবীর মান, নবীর মর্যাদা, নবীর আলোচনা আল্লায় ফিরিস্তা অকলর সামনে বর্ণনা করইন। জুরে কইন সুবহানাল্লাহ। আফসুস, আইজ দুরুদ শরীফর মাঝেও দুই লম্বর ঢুকছে, ওয়াজর মাঝেও দুই লম্বর ঢুকছে, জিকিরর মাঝেও দুই লম্বর ঢুকছে, নমাজর মাঝেও দুই লম্বর ঢুকছে, এবাদতির মাঝে দুই লম্বর ঢুকছে। আগে নি মনে করতাম বাজারি জিনিসও দুই লম্বর, এখন আল্লাহ দিছে ধর্মীয় যেটা মৌলিক বিষয়, অতাত হামাই গেছে দুই লম্বর, ছয় লম্বর। মানতা নায় ই কথা? কউক্কা কুনটাত বেজাল নাই, একটা বার করউক্কা। আজানর মাঝে দুই লম্বর, নমাজর মাঝে দুই লম্বর, জিকিরর মাঝে দুই লম্বর, দুরুদর মাঝে দুই লম্বর, সবটাত দুই লম্বরি ঢুকছে। অথচ এবাদত, অথচ ইটা অইলো এবাদত। ই এবাদতো দুই লম্বরি ঢুকানির তো কুনু কথা আছিল না। কউক্কা, আইজকে আমরার সমাজো জিকিরো দুই লম্বরি নাই নি? আমার মাত মনে হয় বুঝইন না ভাইসাব। জবাব দেউক্কা, আমরার দেশো জিকিরো দুই লম্বরি নাই নি? কুন তরিকায় কইয়া দিছে গাইলেছিয়া জিকির গাইতে? গাইলেছিয়া জিকির বুঝছইন না? ইতা কিতা? ইলা চলে নি আমরার দেশো? মাতো জোয়ান অকল, আল্লায় তো জবান দিছে, জবানখান খুলো। চলে নি ইতা জিকির? দামাইলর জিকির চলে নি? দামাইলর জিকির কিতা? লে কয়েকজন এখান অইয়া বেটিন্তে যেলা গীত গাইতা, বিয়ার গীত নাচি নাচি, অলা নাচি নাচি দিরা। হুজুরেও নাচিরা, কাস্টমারেও নাচিরা। দেখা যায় বাঁশেদি বাইয়া আইয়া হুজুরর উপরে দুমমুত। ইলা অর। আমি জিকাইলাম একদিন ঘুরে, বুলে, "এই হুজুরর উপরে গজব আইলো কিভাবে?" বুলে, "ইতা জুশে উঠি গেছে।" বুলে, "তে কান্দাত কারেন্টর খুঁটা আছে, ইগুবায় উঠোস না কেনে? হেতকু জুশ যায়।" তাইলে ইতা দুই লম্বরি নায় নি? হিগে বটগাছর তলে বইয়া খালি গাঞ্জা টানের আর খালি মানুষ দেখলে খালি হুম। ইরে বাবা রে, ভিতরে খালি কুতকুতি করে খালি। ইতা দুই লম্বরি নায় নি? মাতউক্কা, দুই লম্বরি নি? দুরুদর মাঝেও দুই লম্বরি আছে। আল্লায় মাফ করউক, আজান আর আজান অকটার মাঝে দুই লম্বরি। বুলে, "ইগু দুই লম্বরি পাইলা কিলা?" বুলে, "জি অয়।" আজান অইলো আহ্বান করা, আহ্বান অইলো এলান করা, ডাকা। কিতার লাগি? বুলে, আল্লার বান্দা অকলরে নমাজর লাগি ডাকছাম। মাতইন না? হাইয়া আলাস সালাহ, নামাজের দিকে আসো। হাইয়া আলাল ফালাহ, কল্যাণের দিকে আসো। হে বেটা সুন্দর করি অখানতা কইতো, হে ইনো নাই, হে ইনো সমুদ্রর ঢেউ তুললা। হাইয়া আলাস সালাহ, ই কিতা? ই কুকা নি কি? ইতা দুই লম্বরি নায় নি? এরদায় আল্লার ওয়াস্তে বেয়াদবি মাফ করইন যেন। দুরুদ শরীফর মাঝে দুই লম্বরি করিয়া দুরুদ শরীফ কবুল অইতো নায়। আপনে এত মকবুল একটা এবাদত কররা, সহি শুদ্ধ করি পড়উক্কা, সাথে সাথে আল্লার দরবারো কবুল অইযিবো। কইতা নায় নি সুবহানাল্লাহ? বড় করি কউক্কা সুবহানাল্লাহ। আফসুস, তিলাওতর মাঝে দুই লম্বরি। যার যেলা মনে চায় অলা স্টেশন কররা, যেনতনে মনে চায় অনতনে আরবার নৌকা ছাড়রা। মাতইন না? কুনু আয়াতর আগপিছ কিচ্ছু নাই। হউ বাজারি তিলাওত শুরু অইছে, নির্বাচনর তিলাওত আর হুজুরর তিলাওতো কুনু বেশকম নাই। হিগে নির্বাচনর তিলাওতো আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম, কুল্লু নাফসিন যায়িকাতুল মাউত। হগে মেলাইলে অখন দেখা যায় আমার হুজুরে আইয়াও রাব্বিরহামহুমা কামা রাব্বায়ানি সগীরা, হুজুরেও মেলাইরা। তে ইতা দুই লম্বরি নায় নি? গালিয়াইবা বাবা ভাইয়াইন, হাছা করি কউক্কা। আমরা মুসলমান, আমরার প্রত্যেকটা কাম আমার নবী আমরারে শিক্ষা দিয়া গেছইন নি না গেছইন না? আত তুলিয়া কউক্কা, গেছইন নি না গেছইন না? ইন্নামা আনা বুইস্তু মুআল্লিমান। নবীজিয়ে ফরমাইন, নিশ্চয় আল্লায় আমারে শিক্ষক বানাইয়া দুনিয়াত পাঠাইছইন। আমি নবীয়ে শিক্ষা দেই, কিলা কুরআন শরীফ পড়তাম, কিলা দুরুদ পড়তাম, কিলা জিকির করতাম, কিলা নামাজ পড়তাম, কিলা কুন ইবাদত করতাম, ইতা সারা নবীয়ে শিখাইয়া গেছইন নি না গেছইন না? মাতউক্কা, গেছইন না নি? সাহাবী অকলে করছইন না নি ইতা? মাতউক্কা, সাহাবী অকলে ইবাদতি করছইন না নি? আল্লার মকবুল বন্দা অলি আল্লাহ অকলে ইবাদতি করছইন না নি? হিতা বাদ দিয়া হে নয়াটা লইয়া পাগল অইগেছে। আল্লায় আমরারে হেফাজত করতা কউক্কা। ই মাতখানাইন মাতিলাম কিছু দুঃখে। দুরুদ শরীফ পড়া আরম্ভ করছি, আপনারা বুঝা যার যেমন কবরস্থানর মাঝে আনামাতি মুর্দা অকল যেলা, অলা বই থাকছে। বেজার অইন না যান। সালাম দিছি, সালামর জুয়াবখানও ঠিক মতো পাইছি না, মুখ বন্ধ করিয়া তুম্বা ফুলে। বুলে, "কিতা অইছে?" বুলে, "না, তান উপরে মন বেশি ভালা না।" কেনে বাবাই? আল্লায় জবান দিছে, ইখানতারে আল্লার নামে ব্যয় করলে অসুবিধা কিতা? মাতইন না? আউক্কা আমি বড় আশা করি কুরআন শরীফর দুই জাগা তনে দুই টুকরা আয়াতে কারিমা তিলাওয়াত করছি। নবীজির এক টুকরা হাদিস শরীফ পড়ছি। আল্লায় গুলামরে তৌফিক দিতা, বড় আশা রাখছি আপনারার লগে মাততাম। সম্মানিত হাজিরিন, পবিত্র সূরা আর রহমানর প্রথম চাইরটা আয়াত তিলাওয়াত করছি। আর রহমান, দয়া করি সবে একবার জবান খুলিয়া কউক্কা কিতা? আর রহমান, দয়ালু আল্লাহ, অতি দয়ালু আল্লাহ। আমরা আল্লাহ দয়ালু নি? মাত্তা নাই। আল্লাহ দয়ালু নি? আল্লাহর দয়া আছে নি? আল্লাহর দয়া কেমন? সীমাহীন, অসীম, যার কুনু তুলনা না আছে। আল্লাহ এমন দয়াল, যে দয়ালে তান দয়া দিয়া সৃষ্টির প্রত্যেকটা প্রাণীরে আল্লায় বিনা স্বার্থে রিজেক রুটি দিয়া রাখছে। কউক্কা সুবহানাল্লাহ। আর বিশেষ করি আমরা কাঙ্গাল অকলর লাগি আল্লাহ বড় দয়াল, আমরার লাগি আল্লাহ বড় দয়াল। তামাম সৃষ্টির প্রত্যেকটা প্রাণীরে আল্লায় বিনা স্বার্থে, কুনু স্বার্থ ছাড়া আল্লায় শান্তিতে রিজেক রুটি দিয়া রাখে। যে কাফিরে জীবনে আল্লাহরে আল্লাহ স্বীকার করে না, যে নাস্তিকে আল্লাহ বলতে কিচ্ছু মানতেই চায় না, এমন কাফিররেও রিজেক রুটি দেইন কে? মাতউক্কা কে? এইন অইলা রহমান, দয়ালু আল্লাহ। জুরে কইন সুবহানাল্লাহ। আর আমরার লাগি এইন বড় দয়াল। কিলা? আমরার লাগি যে দয়াল, এন একটা প্রমাণ অইলো রহমানাত দুনিয়া, দুনিয়াত রহমানর ওসিলায়, রহমানর খাতিরে, রহমান নামর ওসিলায় আল্লায় তার বন্দাবান্দিরে ইলা দয়া করছে বা করবো। 100 বছর, 200 বছর, 1000 বছরর জিন্দেগি পাইয়াও, সারা জিন্দেগি গুনা করিয়াও যুদি আল্লাহর গুলামে আল্লাহর গেছে মাফ চাইলায়, সেকেন্ডর লগে আল্লায় অতীত জিন্দেগির সমস্ত গুনারে তার রহমান নামর খাতিরে দয়া করি মাফ করি দিলে। বড় করি কউক্কা সুবহানাল্লাহ। ওয়া রাহিমাল আখিরা। আর ই রহমান রহিমর দয়া, রহিম নামর ওসিলায় মরণ তনে লইয়া জান্নাত পর্যন্ত প্রত্যেকটা ঘাটে ঘাটে আল্লায় তার গুলাম বান্দা বান্দিরে দয়া করবে। মনো রাখইন জানে একটা সেকেন্ডর লাগি, যেদিন ভাই বেরাদর আত্মীয় স্বজন সবে নিয়া কয়বরো থুইয়া আইবা, এদিন কেউ কুনু সাহায্য করতা পারতা না। এদিন সবচেয়ে বড় সাহায্যকারী অইলা দয়াল আল্লাহ। হাছা নায় নি বা সাব? এদিন সবচেয়ে বড় সাহায্যকারী কে? আল্লাহ। তবে এই দয়ালরে দয়াবান পাইতে অইলে দয়াবানর কিছু কাজ আপনার আমার জীবনে লগ ধরাইতে অইবো। অউ আল্লায় ফরমাইন, আর রহমান আল্লামাল কুরআন, শিক্ষা দিয়েছি কুরআন। দয়া করি কউক্কা, শিক্ষা দিয়েছি কে কইরা? বড় করি কউক্কা, কে কইরা? আল্লায় কইরা শিক্ষা দিয়েছি কুরআন। দুনিয়ার সব বই পড়লে মুখস্থ করা যায়, কুরআন শরীফ দুনিয়ার মানষে ক্ষমতা দিয়া মুখস্থ করতে পারতো না, ইগুত আল্লাহর দয়া লাগবো। আপনে পরীক্ষা করি দেখিলাউক। আমি চ্যালেঞ্জ করলাম, গোটা পৃথিবীত 103 খান কিতাবর একজন হাফিজ বার করিয়া আনুক। আসমানি 103 খান কিতাবর একজন হাফিজ দুনিয়াত বার করিয়া আনুক্কা। দুনিয়ার কুনু কিতাবর একজন হাফিজ দুনিয়াত নাই, কিন্তু কুরআন শরীফর, আল্লাহর পবিত্র কালামর ইলাও হাফিজ আছে। 3 মাসর, 4 মাসর, 6 মাসর, 8 মাসর, এমনকি মাত্র 3, 4, 5, 6, 7 বছরর বাচ্চাইন্তেও পবিত্র কুরআন শরীফর 30 পারার ভলিউমরে আল্লায় তার সিনাত আমানত রাখি দিছে। অউ মাত্র 1 মাস অইছে না, আমার এক ভাগনা 7 বছরর বাচ্চা মাত্র 8 মাসে 30 পারা কুরআন শরীফ অইছে। আপনে চিন্তা করিয়া পাইতা না যে এই বাচ্চার মেমোরির মাঝে আল্লায় এই নিয়ামতটারে কিলা ঢুকাইয়া দিছে। আপনে শাহজালাল সাবর জীবনী বার করি দেউক্কা, মাত্র 7 বছর বয়সো আল্লায় 30 পারা কুরআনর হাফিজ আল্লায় শাহজালালরে বানাই দিছে। ইটা আল্লাহর দয়া না দয়া নায়? মাতউক্কা, আল্লাহর দয়া। আমার ভাই অকল, বন্ধু অকল, পরওয়ারদিগারে আলমে ফরমাইন, আমি আল্লায় কুরআন শিক্ষা দিছি। এর বাদে কইন, "খালাকাল ইনসান", আমি মানুষরে সৃষ্টি করছি। মানষরে কে সৃষ্টি করছে? মাত্তা না কে? না বা, আমরা নিজে নিজে সৃষ্টি অইগেছি? অয়, অলাউ মনে হয়। আফসুস। আল্লায় কইন, "খুলিকাল ইনসানু দাইফা", আমি মানষরে বড় দুর্বল করিয়া বানাইছি। আব্দুল আহাদর শক্তি আছে, টেকা আছে, গুষ্টি আছে, শক্তি দিয়া বাহাদুরি দেখাইতায়, গুষ্টি দিয়া বাহাদুরি দেখাইতায়, সম্পদ দিয়া বাহাদুরি দেখাইতায়, কিতা দিয়া আমরা বাহাদুরি দেখাইবায়? আল্লায় আমারে কইরা যে আমারে বানাইছইন সবচেয়ে দুর্বল করিয়া। অথচ ই আল্লাহ এমন এক জাত, যতটা বানাইছইন, বিশেষ কিছু জিনিস ছাড়া প্রত্যেকটা জিনিসরে আল্লায় বানাইছইন, "ইযা আরাদা শাইআন আন ইয়াকুলা লাহু কুন ফায়াকুন।" যেকটা যেবলা বানাইবার ইচ্ছা করছইন, আল্লায় কইছইন, "কুন, অই যাও, ফায়াকুন", সাথে সাথে এই জিনিস একটা অই গেছে। সুবহানাল্লাহ কইতা না? জানি না যে আপনারা এলাকায় সুবহানাল্লাহ, আলহামদুলিল্লাহ পড়ইন না মনে হয়। না, ইটা পড়ার অসুবিধা। হায় হায়, আজকে মুসলমানর হুয়াইন আজকে কিভাবে ভ্যালেন্টাইন ডে পালন করতো, তা লইয়া দেওয়ান অইছে। জুয়ান অকল বইও শক্ত অইয়া, তুমরার ভালোবাসা দিবসর উপরে মাতিমু অতি সময় আজকে। কাইল বাদ পরুদিন আইছে তো। না কিতা? ভালোবাসা দিবস। ভালা করি ভালোবাসা অনাইন কপালো লইয়া যাইতো আইবা। আফসুস। জিন্দেগানি মেঘের পানি যাচ্ছে চলে যমুনায়, টাকা কড়ি সোনার বাড়ি রইবে পড়ে দুনিয়া। কিতা দি এত বড়াই করমু? আল্লায় সবটা বানাইলা অর্ডার দিয়া, বিশেষ কিছু জিনিস ছাড়া, বিশেষ কিছু জিনিস ছাড়া সবটারে আল্লায় যুদি অর্ডার দিয়া বানাইতে পারলা, মানুষরে কেনে আল্লায় অর্ডার দিয়া না বানাইয়া, আল্লার তার কুদরতি আত দিয়া মানুষরে সৃষ্টি করলা? না বাবা, ইয়ান জুরে কইতা না, সুবহানাল্লাহ। ইটা আল্লার দয়া না দয়া নায়? মাত্তা নায়, দয়া নি? লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম, সবচেয়ে সুন্দর গড়ন দিয়া আল্লায় মানুষরে সৃষ্টি করছে। আফসুস, আফসুস, যে মানুষর বাচ্চারে আল্লায় তার কুদরতি আত দিয়া বানাইয়া সবচেয়ে সুন্দর করিয়া, ওয়ালাকাদ কাররামনা বানি আদম, সৃষ্টির শ্রেষ্ঠ জাত স্বীকৃতি দিল, সেই মানুষ জাতি অইয়া আজকে দেখা যায় মানুষ আল্লার নাম না লইয়া দিনর দুনিয়ার পাগল অইয়া যার যির চিন্তা লইয়া ব্যস্ত অইগেছে। নিমক হারাম, নিমক হারাম। আব্দুল আহাদে কয় না, আল্লায় নিজে কইরা, "কাইফা তাকফুরুনা বিল্লাহ, কাইফা তাকফুরুনা বিল্লাহ", কিভাবে নিমক হারামি করো আল্লার সাথে? "ওয়া কুনতুম আমওয়াতান ফাআহইয়াকুম", তুমরা আছলায় নিষ্প্রাণ, তুমরা আছলায় প্রাণ ছাড়া, জান আছিল না, আমি আল্লায় তুমরারে জান দিছি। ক্ষমতা কিতা দি দেখাইতা? ফেঞ্চুগঞ্জর বেটা আর জুড়ির বেটি, কই এক দেশর বেটা আর এক দেশর বেটি, এক পুরুষ আর এক মহিলারে আল্লায় এখানো করলা, একজনর শরীর তনে সামান্য এক ফুটা নাপাক পানি মায়ের রেহেমো গেল, অউ নাপাক পানি ফুটাইন কিছুদিন বাদে আল্লার হুকুমে একটা সংরক্ষিত জাগার মাঝে রাখা অইলো। অউ রাখার পরে অউ নাপাক পানি ফুটাইন কিছুদিন বাদে রক্ত অইলো, অউ রক্ত ফুটাইন কিছুদিন বাদে জমাট অইলো, অউ জমাট অলাইন কিছুদিন বাদে গুস্ত অইলো, অউ গুস্ত অলাইন কিছুদিন বাদে বড় অইলো, আরো কিছুদিন বাদে আরো বড় অইলো। এর বাদে অউ গুস্তর টুকরা তনে আত পা চউখ মুখ আল্লার বন্দার বডি স্ট্রাকচার আল্লায় তৈরি করলো। এর বাদে মায়ের পেটর ভিতরে সংরক্ষিত জাগার মাঝে আল্লায় রুহর জগৎ তনে আনিয়া মানুষর বাচ্চার রুহরে মায়ের পিঞ্জিরার ভিতরে ঢুকাইয়া দেয়। কিতা দি অত বড়াই করতাম রে ও ভাই? আমার কিতা আছিল? আমার তো কিচ্ছু আছিল না। আমারে সবটা দিছইন কে? এবার আত দেখাইয়া কও বা, আমার আঙ্গুল দেখাইয়া, আল্লারে দেখাইয়া কও, কে? শাহাদত আঙ্গুল দিয়া কও, কে? আমার সবতা দিছইন কে? আল্লায় নানি? তাইলে ই আল্লার লগে নিমকহারামি করি কিলা? ই আল্লার লগে নিমকহারামি করি কিলা? আর দুনিয়াত বাহাদুর অইয়া, নিমকহারাম অইয়া মনে কররায়নি দুনিয়াত চিরদিন থাকি যাইবায়? সম্ভব নায়। সুম্মা ইউমিতুকুম, আল্লায় কইন, অতঃপর তুমরারে আমি মৃত্যু ঘটাইমু। সুম্মা ইউহয়িকুম, আরবার জিন্দা করমু। সুম্মা ইলাইহি তুরজাউন। সারা জীবনর ট্রাজেডি কাহিনী, সারা জীবনর স্টোরি লইয়া তুমি গুলাম আমি আল্লার দরবারো আওয়া লাগবো। অলা সুজা যাইবাগি নি, বুলে দামান্দ আইছইন, মুরগর রান খাওয়াও আর নি ঠান্ডা চালাও। ইলা সুখে দিন যাইতা নায়। একদিন সারা জীবনর স্টোরির হিসাব আল্লার গেছে দেওয়া লাগবো। মাতইন না? সাব্বাহা লিল্লাহি মা ফিস সামাওয়াতি ওয়া মা ফিল আরদ। আসমানে জমিনে যততা আছে, সবতায় আল্লার নাম লয়। আমি মানুষর বাচ্চা অইয়া কেনে আল্লার নাম লইলাম না, এর হিসাব দেওয়া লাগতো নায় আমার? মাত্তা নায় মুসলমান, লাগতো নায়? না তে ইচ্ছা মতে চলো। মুসলমানর বাচ্চা দিবস তুকাইয়া পায় না বা। মুসলমানর ফুয়া ফুড়িয়ে দিবস তুকাইয়া পায় না। অথচ নবীজিয়ে ফরমাইন, "রজাবু শাহরুল্লাহ", রজব অইলো আল্লার মাস, "ওয়া শাবানু শাহরি", শাবান অইলো আমি নবীর মাস, "ওয়া রমাদানু শাহরে উম্মতি", রোজা মাস অইলো আমার উম্মতর মাস। এই তিন মাসর মাঝে তো মুসলমানর অন্তত পক্ষে তিনটা দিবস আছে না নাই? মাত্তা নাই? অবশ্যই আছে। অউ রজব মাসো এক দিবস গেছে মেরাজুন নবী, অউ শাবান মাসো আইছে আরেক দিবস পবিত্র শবে বরাত। রোজা মাস তো সারা মাসটাউ আমরার লাগি নিয়ামতপূর্ণ, এর মাঝে বিশেষ একটা রাইত অইলো লাইলাতুল কদর। জুরে কউক্কা, লাইলাতুল কদর। ইতা তার চকুত লাগের না। কপাল পুড়ায় কয় happy birthday, Valentine day, তার চৌদ্দগুর কপাল। মাতইন না? হতা লইয়া মরকির উফরা দেওয়ানা অইগেছে। আমি কই, "ও কপাল পুড়া, কুনবায় রওয়ানা দিছো?" ইহুদি খ্রিস্টানর বাচ্চাইন্তর কালচাররে লালন কররায়। নবীজিয়ে ফরমাইছইন, "আল মারউ মাআ মান আহাব্বা", যার লগে যার মহব্বত, তার লগে তার কিয়ামত। যেগুইন্তরে মহব্বত কররায় ইহুদি খ্রিস্টান, অগুইন্তর লগে হাশরর দিন উঠতে অইবো। মাতউক্কা, এরদায় জান একবায়দি আমার গেছে, আমার ইমান, আমার ধর্ম একবায়দি। মাতউক্কা যুবক অকল, ঠিক নি না ঠিক নায়? আফসুস, আফসুস, মুসলমানর বাচ্চার গেছে আইজকে ধর্ম তনে অনুষ্ঠান বেশি দামি বনি গেছে। বেজার অইলা মনে অয়। আমরার গেছে ধর্ম দামি না অনুষ্ঠান দামি? মাত্তা নায়। জুরে কউক্কা। আমরার গেছে ইমান দামি না অনুষ্ঠান দামি? আমরার গেছে ইমান দামি না দুনিয়া দামি? আমার গেছে আল্লা রসুল দামি না জগৎ দামি? মিথ্যা। দুমদাম বাটপারি। তো গালিয়াইবা, আমি জানি, আমি ইলা ডেইলি কত হাজার গাইল খাই। আমিও আমার বাপর ঘরর কইছি, যেখলাইন কইবার কইমু। এতে আমারে জুতা দি খেছো চাচা, অসুবিধা নাই। আর যুদি কুনু বাপর বেটা থাকো, আমনাই না, অনাই না, উল্টাও দেখিয়া। আর যুদি তুমি তুমার বাপর সন্তান অইয়া থাকো, ভাই, আমারে চা দিও না। যুদি তুমার বাপর ঘরো অইয়া থাকো, মার দুধ খাইয়া থাকো, তে আমার অখনাইন উল্টা অইয়া তুমি কুরআন শরীফ দিয়া, হাদিস শরীফ দিয়া আমি যেখনাইন কইয়া গেলাম। মুসলমানর বাচ্চায়, মুসলমান আইডি কার্ডো তারে জিকা বুলে, "তোর ধর্ম কিতা?" লেখা আছে পরিষ্কার ইসলাম। না সনাতন? মাতইন না। তার আইডি কার্ডো লেখা ইসলাম না খ্রিস্টান? মাতো ইয়ায়। বুলে, "ভাই, তোর আইডি কার্ডো কিতা?" বুলে, "ইসলাম।" "তোর নাম কিতা?" "ইসলাম উদ্দিন।" যে সুন্দর। তার নাম ইসলাম উদ্দিন, আর রোজা মাসো দুই পরিবার লা ভাত খার দেখো গিয়া। ওলা বইতল। লা হাওলা, কিতা গো বাবা? 7টা 15 পর্যন্ত নি। আমি দুঃখিত রে বা, আমি ইসামতি কামিল মাদ্রাসার জলসা। জোহরর নামাজ পড়ি আইনা আমি 1.5 ঘন্টা বয়ান দিয়া, 2 ঘন্টা আমি চেষ্টা করছিলাম। এই বিয়ানীবাজার এক জাম, বড়লেখাত এক জাম, হনো চুড়খাইর না আর এক জাম, সারা জামে পাইয়া আমার মাঝখানো গেছে। যাই হোক, 10-15 মিনিট লেট অইছে, আমি দুঃখিত সাব। আল্লায় হেফাজত করতা। আমার উপরে বেজার অইতা নায় তো? আমি চেষ্টা করমু এর ভিতরে কথাখান আজাইয়ান। বেজার অইন না জান। আমি যুদি মুসলমান দাবি করিয়া থাকি, তাইলে আমার জীবনর শুরু তনে শেষ, দুলনা তনে কবর পর্যন্ত, জিন্দেগির শুরু তনে শেষ পর্যন্ত আমার জীবনটা চলবো আল্লার হুকুম আর নবীর তরিকা মতো। মাত্তা নায়, ঠিক নি? এখন আমি আল্লারে জিকাইমু, "আল্লাহ, happy Valentine day, এটা কি পালন করা যায়?" আল্লায় যুদি কইন বুলে যায়, নবীরে যুদি জিকাই আর নবীয়ে যুদি কইন, "অয়, পালন করো", অসুবিধা কিতা? আল্লারে জিকাই না বুলে, "আল্লাহ, ভালোবাসা যায়?" আল্লায় কইবা, "যায়।" বুলে, "কিলা?" বুলে, "আল্লাযীনা আমানু আশাদ্দু হুব্বাল লিল্লাহ।" আল্লার বান্দা যারা বনি গেছে, ইমানদার যারা অইগেছে, তারার ভালোবাসা আছে, তবে তারার জীবনর সবচেয়ে বড় ভালোবাসা অইলো আল্লাহ, আল্লার রসুলর লাগি। জুরে কইতে অইবো, ঠিক নি না? ঠিক না? অউ যে ফুল দেখরা, ইগুন আসল না নকল? মাত্তা নাই তো। আবার জোয়ান অকল অখান কও জুরে, ই ফুল ইগুন আসল না নকল? নকল। আল্লার কসম, ইগুনতরে কিয়ামত পর্যন্ত হুঙ্গিলে ঘ্রাণ তো আইতো নায়, নাকেদি ডিফা দিলেও বার অইতো নায়। অউ অগুইন্তর মাঝতনে যেলা নকল ঘ্রাণর আশা করা যায় না, ইগুন নকল। ঠিক বর্তমানে ইহুদি খ্রিস্টানর ভ্যালেন্টাইন ডে নামে ভালোবাসা অলা কুনুদিন মানুষরে, ইসলামর মুসলমানরে জান্নাতো আনতো পারতো নায়। ইগুও নকল, ইগুর লগ ধরলে দুজখো যাইতে অইবো। আত তুলিয়া কও, ঠিক নি না? ঠিক নায়? ঠিক নি? এটা মুসলমানর পুয়ায় বুঝিয়া লগ ধরে জানো। সেঙ্গুল যান, বেঙ্গুল যান, কইয়া ফুটি তাইনও যান, তাইনও টুন্ডার ঘরর টুন্ডা লগ ধরিলছে। কপাল পুড়া। ইহুদি খ্রিস্টানে লগ ধরছে, অখন তাইনও লগ ধরিল। হিগুর নাম জিতেন্দ্র কুমার দাস, বড়ুয়া বাস, তোর নাম তো ইতা না। তোর নাম তো আব্দুল্লাহ আব্দুর রহমান, মুসলমানর পুয়া। মাতইন না? হিগে চুল কাটছে খ্রিস্টানর ডিজাইনে, তাইনও অগুর লগ ধরছে। অউ দেখো, বিরিঙ্গর ঘরর বিরিং। আল্লার দোয়াই দিয়া কইয়ার, মুসলমানি খান ধরিয়া রাখার দরকার আছে নি? সোনা ভাই, এনকা আছে নি? আল্লায় কইন, আর রহমান, আমি দয়ালু আল্লাহ, আল্লামাল কুরআন, শিক্ষা দিয়েছি কুরআন। সুবহানাল্লাহ। খালাকাল ইনসান, সৃষ্টি করেছি মানুষ। মানষরে কে সৃষ্টি করছে? আল্লামাহুল বায়ান, শক্তি দিয়েছি কথা বলার। কথা কইবার শক্তি দিছইন কে? না ভাই সাবে? এমপি সাবে? হ্যাঁ? জিফরা থাকলেও মাতা যাইবো, ইলা কুনু কথা আছে নি? জি না। আল্লায় কথা কওয়ার শক্তি দিছে। গান গাইতে বুঝিয়া গাইস। হুদাওর কানো ফোন এগু লইয়া রোডর মাঝে আধা রাইত, রাইত 3টার সময় সেফট অইগেছে। কিগুর লগে মাতিয়া যেনি মরে। মেসাবে জিকাইলে কয়, "মেসা, আপনে বুঝতা নায়।" ওই মেসা বুঝে না, মেসাব তো সুজা। মেসাব অকল সুজা। আর নাইলে সবতাউ মেসাবে বুঝইন। হ্যালো, হাই, কয়েকদিন বাদে অগু অগুর জামাই। কুনা কুনি। সবতা মেসাবে থুড়া থুড়া বুঝইন, অইলে মাতইন না, আঙ্গাজ করি চলে। হেদিন এক ফুড়ি আইছে, 17 না 18 বছরর ফুড়ি আইছে, এক বেটার লগে ফোনে মাতি মাতি আইয়া দেখে 65 বছরর বুড়া বেটা। পয়লা বউ অইছে, খেলা আলো। আইয়া কয়, "আমি কি তুমার লগে মাতছি নি?" বেটা কয়, "আমার লগে না, তে আর কিগুর লগে?" অকল বস্তাইয়া কিতা করতে গো? কাম তো বাড়াইলিছো। ঠিক না নি? এর দায় আল্লার দোয়াই দিয়া কইয়ার, কুরআনর শিক্ষার দরকার আছে নি না নাই? দয়া তুলিয়া দেখা কয়, কুরআন শিক্ষার দরকার আছে নি না নাই? আছে নি? মানুষ অইতে অইলে, মানুষ বনতে অইলে, প্রকৃত মর্যাদাশীল মানুষ অইতে অইলে কুরআন শিক্ষা, হাদিস শিক্ষার বিকল্প কুনু শিক্ষা অইতো পারে? বড় করি কউক্কা, পারে? আল্লার নামর শিক্ষা ছাড়া যেগে শিক্ষা গ্রহণ করে, ইগু মানুষ বনতো পারে না, শিক্ষিত অইতো পারে, কিন্তু জানোয়ার বনে। ঠিক নি না? ঠিক না? আজকে যেগুন টেবিলো গিয়া বান্ডিল দিয়া মানষর গরিবর পয়সা মারিয়া খাইরা, সুদ ঘুষ খাইরা, ইতা শিক্ষিত না অশিক্ষিত? মাত্তা নায়। শিক্ষিত নায় নি? ইতা কি জাত শিক্ষিত? বুলে জানোয়ার। ইগুন অইলা দুনিয়ার, এমন শিক্ষা অর্জন করছে, যে শিক্ষার মাঝে আল্লাহর নাম বলতে কিচ্ছুই নাই। ঠিক নি না? না? দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহ। জোরে জোরে। আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু, সাল্লাল্লাহু। محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، صلى الله على محمد، صلى الله، صلى الله على বুঝিয়া থাকলে একটা কথার জবাব দেউক্কা। মানুষ আগে দুনিয়াইত আইছে না কুরআন শরীফ আগে আমরা শিক্ষা করছি দুনিয়াইত আইবার আগে? আমরা দুনিয়াইত আইয়া হারলে কুরআন শিখছি না দুনিয়াইত আইবার আগে কুরআন শিখছি? মাতউক্কা। ভালা করি বুঝিয়া জবাব দেউক্কা। দুনিয়াইত আইবার আগে কুরআন শিখছি না আওয়ার বাদে কুরআন শিখছি? আওয়ার বাদে শিখছি না নি? তে আল্লায় তো কইতা আছিল, "আর রহমান খালাকাল ইনসান আল্লামাল কুরআন।" বাটি অইলে তো অলা অইতো, আমি দয়াল আল্লাহ সৃষ্টি করেছি মানুষ, শিক্ষা দিয়েছি কুরআন। অর্থাৎ মানুষরে বানানির বাদে তারে কুরআন হিকাইছি। অখান বাটি লওয়ার কথা। আল্লায় ই জাগাত আর রহমান কইয়া আল্লামাল কুরআন, আল্লায় কইন, "আমি দয়ালু, শিক্ষা দিয়েছি কুরআন।" বাদে কেনে কইলা, "আমি মানুষ সৃষ্টি করছি"? মানুষ তো আগে দুনিয়াইত আইছে, বাদে কুরআন শিখছে, ইখানরে আগে আল্লায় কেনে কইলা? মুফাসসিরিন অকলে ব্যাখ্যা করইন যে আল্লার জমিনো বউত মানুষ মানুষর ঘর তনে জন্মে, কিন্তু মানষর ঘর তনে মানুষর বাইচ্চা জন্মিলেউ শুধুমাত্র মানুষ অইতো পারে না, যত সময় তার মাঝে আল্লার নামর শিক্ষা না অর্জন করছে। আমার কথাখান বুঝা গেছে নি? অর্থাৎ বউত মানুষ আছে, মানুষ জন্ম নিছে মানষর ঘর তনে, কিন্তু ইগু মানুষ নামর পশু বনি গেছে। কেনে? বলে শিক্ষা দুই জাত। কউক্কা, শিক্ষা কয় জাত? আর যুবক ভাইয়াইন, জুরে কউক্কা, শিক্ষা কয় জাত? এক শিক্ষা অইলো সুশিক্ষা, একটা অইলো কুশিক্ষা। মানতা নায় নি? একটা অইলো আল্লার নামর শিক্ষা, একটা অইলো শয়তানর নামের শিক্ষা। আমরার দেশো বউত জাতর শিক্ষা আছে, এর মাঝে এক শিক্ষা অইলো হাট্টিমাটিম টিম টিম তারা মাঠে ফাড়ে ডিম। ইগুর খাড়া দুটি শিং। এখন একদিন ই পশু ইগু দেখছইন নি? বলে, "দুনিয়াত থাকলে তো দেখতায়।" মূলত কুনু পশু নাই। বলে, "তে ইগু তো মিছা।" বলে, "জি মিছা।" আপনে প্রশ্ন করবা না নি, "হাট্টিমাটিম টিম টিম পশু ইগু আছে?" "জি না, কুনু পশু নাই।" কারণ ইগুর মাঝে মিছা এক শব্দ আছে, হাট্টিমাটিম টিম টিম, তারা মাঠে পাড়ে ডিম। বুঝা গেল যে হাট্টিমাটিম যে প্রাণী আছে, ইগে ডিম পাড়া, ডিম পাড়লা একটা প্রাণী, না কিতা? আরবার লগালগ কইলিছে, তাদের দুটি, অউ অখান মিছা। কেনে মিছা? বলে, যে প্রাণীর শিং আছে, ইগুর ডিম নাই। ই বলদে জানে না ইখান। মাত বুঝছইন না? ই বলদে ইখান জানে না, যে প্রাণীর শিং আছে, ইগুর কিতা নাই? ডিম নাই। হে তো জুশো উঠিয়া লেখিলছে। মাত বুঝছইন না? এ তো কিতা অইছে? বলে, "অইছে, আমার ছোট বাইচ্চারে যেন আমি অউ শিক্ষা দিছি, অউ কবিতাগু, আমার বাইচ্চার জীবনর শুরুতেউ মিথ্যা দিয়া তার জীবন শুরু করিলিছে।" আশা করি বুঝা গেছে নি? আর মাদ্রাসাত আইলে ই বাইচ্চা যেতা পড়বো, ইগনাইন্তর মাঝে মিছা কিচ্ছু পাইতো নায়। ই বাইচ্চা যে একটা শিখবো, একটা বালা জিনিস শিখবো। সকালে উঠিয়া আমি মনে মনে বলি, সারাদিন আমি যেন ভালো হয়ে চলি। আদেশ করেন যাহা মোর গুরুজনে, আমি যেন সেই কাজ করি ভালো মনে। ইগুর মাঝে শিক্ষা আছে না নাই? মাত্তা নাই। হাশরের দিন বলিবেন খুদা, হে আদম সন্তান, তুমি মোরে সেবা করো নাই, যবে চিনুর গো অজ্ঞান। ইগুর মাঝে শিক্ষা আছে। আলিফেতে আল্লাহ, আল্লাহ এক। বাতে বায়তুল্লাহ, বায়তুল্লাহ আল্লাহর ঘর। ইগুর মাঝে বাচ্চার শিকার আছে। মাত্তা নায় বাসাবো। মিমেতে মসজিদ। মসজিদে যাইতে গেলে ভালো হয়। বাচ্চার শিকার মতো অনেক জিনিস আছে। বড় কষ্ট লাগে। ই জাগাত গিয়া লেখে লইছে, আম পাতা জুড়া জুড়া, মারবো চাবুক চড়বো ঘোড়া। আচ্ছা, আম পাতারে দিয়া তার 14 গোষ্ঠীর কুনুকে ঘোড়া চড়ছিল নি? মাতইন না। ওরে বুবু সাড়ে দাঁড়া, আইলো, আসছে আমার পাগলা ঘোড়া। ওরে বাবা, হুনো ভূতর ঘরর ভূতে খবর কিতা। মানে সারা ভুয়া। এরদায় মনো রাখইন জানো, আল্লায় দয়া করছইন আর ফুলতলি সাবরে ই জমিনো আল্লায় দিছলা নি, এক নিয়ামত বানাইয়া দিছলা। বর্তমান এই শিক্ষার পরিস্থিতির উপরে আল্লাহর অলির আওলাদে যে অবস্থান রাখছইন, অবদান রাখছইন, হাছা করি কউক্কা, ইটা ই জমিনর ইতিহাস অইয়া থাকবো না থাকতো না? আত তুলিয়া কও, থাকবো নি না থাকতো না? থাকবো না নি? আজকে বাচ্চাইন্তরে কিতা হিকানি শুরু অইছিল, আল্লায় বউততা তনে বাঁচাইছে। গাড়ু বেঙ্গর ডাক কিলা আর ফাল কিলা হুনো। ভূতে বুঝিল অতা হিকাইতো। আমরা গাঁওত আইজ দেখাইয়া দিমু নে কিলা ফালায়। অতা বইর মাঝে তুলিয়া গেছে। লা হাওলা ওয়ালা কুওয়াতা। এটা মনো থাকে জানো, আল্লাহর নামর শিক্ষা ছাড়া কুনুদিন মানুষ মানুষ বনা সম্ভব, কউক্কা, মানুষ বনা সম্ভব নায়। যত মানষে আল্লাহর নামর শিক্ষা অর্জন করছে, ইতা মানুষর দুনিয়াও উজালা অইছে, আখেরও উজালা অইছে। আপনে পরীক্ষা করি দেখউক। শাহজালাল সাব দুনিয়াবি শিক্ষায় শিক্ষিত আছলা না, এইন কুরআনি শিক্ষায় শিক্ষিত আছলা? বড়পীর আব্দুল কাদির জিলানী আল্লাহর নামর শিক্ষায় শিক্ষিত আছলা। খাজা আজমিরি আল্লাহর নামর শিক্ষায় শিক্ষিত আছলা। মুজাদ্দিদে আলফে সানি আল্লাহর নামর শিক্ষায় শিক্ষিত আছলা। কুতবুদ্দিন বখতিয়ার কাকি আল্লাহর নামর শিক্ষায় শিক্ষিত আছলা। নিজামুদ্দিন আউলিয়া আল্লাহর নামর শিক্ষায় শিক্ষিত আছলা। আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহির পরিবারর 17 জন মুহাদ্দিসর জিয়ারত আমি গুনাগারে করছি। সারা অইলা জগৎ বিখ্যাত মুহাদ্দিস। এরা আল্লাহর নামর শিক্ষায় শিক্ষিত আছে। একেবারে জৌনপুরি সাব কউক্কা, ফুলতলি সাব কউক্কা, এরা আল্লাহর নামর শিক্ষায় শিক্ষিত। কউক্কা, ঠগা খাইছইন না লাভবান অইছইন? মাত্তা নায় নি? লাভবান অইছইন না ঠগা খাইছইন? দুনিয়ায় তো ইজ্জত, পরকালেও আল্লায় ইজ্জতি বানাইছে। সুবহানাল্লাহ কইন না। এরদায় বাচ্চাইনগুন্তরে পারলে মাদ্রাসামুখী করইন জানো। লেখেনে স্কুল বাদ দেওয়াইলতাম নি? জি না, বাদ দেওয়াইন না জানো। আপনার বাচ্চারে তো আপনে বড় অইয়ারলে চাইরা ম্যাজিস্ট্রেট বানাইতা, বানাউক্কা। ভার্সিটির টিচার বানাইতা, বানাউক্কা। পাইলট বানাইতা, বানাউক্কা। ডক্টর বানাইতা, বানাউক্কা। দুনিয়ার যে কুনু সেক্টরর একটা উন্নত মানুষ বানাইতা, বানাইতা পারবা। চেষ্টা করইন যেন মাদ্রাসা বাচ্চাগুরে প্রাথমিক শিক্ষাটা অন্ততপক্ষে দাখিল পর্যন্ত বাচ্চাটারে যদি মাদ্রাসাত পড়াইয়া, এর বাদে যদি বাচ্চাটারে যদি আপনে কলেজ ভার্সিটিত নিয়া দুনিয়ার উন্নত শিক্ষা ইংলিশ মিডিয়ামে লেখাপড়া করাইয়া তারে বড় কিচ্ছু বানাইন, তে দুইটা ফায়দা অইবো। এক ফায়দা অইলো, মাদ্রাসাত পড়ার কারণে ইগে জীবনে কুনুদিন আল্লাহর বেপথে চলতো নায়, নবীর পথ ছাড়িয়া চলতো নায়, সুদ ঘুষ ইগুর মুখেদি হামাইতো নায়, ইগে মা বাপর লগে নিমকহারামি করতো নায়, মা বাপ মরিয়ারলে জনাজাখান করতো পারবো, আর যদি জনাজা করতো পারেও না, জনাজার নমাজখান শরিক অইয়া ঠিকমতো আদায় করতে পারবো। ইগে কুনুদিন মা বাপরে ভুলতো নায়, ইগে মা বাপর জিয়ারতখান করবো, ইগে দোয়া করতে সময় শুদ্ধ করি দোয়া করবো। আর হেমনে যদি খালি বানাইলা বুলে হেমনে একেবারে পয়লা তনে অবাদি সারা দিলাইছি একলগে, লে তো এক মন্ত্রীরে জিকাইছিল সাংবাদিকে ঈদর আগর দিন, "স্যার, আগামীকালকে ঈদুল আজহা সম্পর্কে কিছু বলুন।" তাইন উঠিয়া কইরা, "জি, সম্মানিত দেশবাসী, আগামীকালকে ঈদুল আজহার জানাজায় আপনাদের সবাইকে আমন্ত্রণ জানাই।" অউ দিলাইছে আশুদ্ধা করিয়া একলগে। মাত বুঝরা নি? অখন বুঝউক্কা, বেটায় 70 বছর ধরি ঈদুল আজহার জানাজাও পড়ের খালি। হে মরিয়ারলে কুন জানাজা অইবো আল্লায়? হে তো আগে শেষ করিলিছে ইতা। মাতইন না? অউ এক বেয়াদব বার অইলো নানি একবার, উঠিয়া কইলো নানি যে মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মক্কাত হজ আর উমরার প্রচলন করিয়া তার দেশর মানষরে ধনী করার চিন্তা করছে। নাউজুবিল্লাহ কইতা নানি? ইতা কিতার লাগি বুলে, ইতা আল্লাহর নামর শিক্ষার অভাবে। ঠিক নি না? ঠিক না? যে মানুষ প্রাথমিক শিক্ষাটা অন্ততপক্ষে, আপনারার ই মাদ্রাসা অইলো জালালপুর দাখিল মাদ্রাসা, অউ দাখিল পর্যন্ত যুদি একটা বাচ্চা যুদি অনো পড়িলায়, ছেলে হোক মেয়ে হোক, একটা বাচ্চা যুদি পড়িয়া যায়গি, জীবনে কুনুদিন ই বাচ্চা আল্লাহ বিরোধী, নবী বিরোধী, ধর্ম বিরোধী কুনু কামো জড়াইতো নায়। ঠিক নি না? ঠিক নায়? ইগুর গেছে হালাল হারাম বিষয়টা স্পষ্ট অইবো নি, অইতো নায়? আল্লায় আমরারে বুঝার তৌফিক দিতা, কউক্কা আমিন। জুরে কউক্কা আমিন। আমি বড় খুশি অইছি, আমার ভাই মৌলানা তাজউদ্দিন সাবে আমারে বউত দিন আগে ই মাহফিলর দাওয়াত দিছইন। আমি অউ সময় কইছি, "ভাইসাব, আমি মাগরিব বাদ ছাড়া পারতাম নায়, কারণ আমার তিনটা মাহফিল, এর মাঝে প্রথমটা আপনার।" এর মাঝে আইয়া আবার তারে অউ জকিগঞ্জর ইসামতি কামিল মাদ্রাসার জলসা আছে, হিনর প্রিন্সিপাল হুজুরে আমারে নিজর ছাত্রর লাখান মায়া করে। হুজুরে আমারে কইছইন রে বা যে কুনু আইতে, আমি হুজুরর ইজ্জতে না পারতে গেছি, কিন্তু আইয়া কুনু রকম টাইম ধরার লাগি চেষ্টা করছি। এর বাদেও আমি কিছু সময় মাতিছি। আল্লার ওয়াস্তে আমার ভুল বেয়াদবি মাফ করইন জানো, আর চেষ্টা করইন জানো এই দিনি দরসগাখানরে মায়া করি রাখতা। অউ যে মুরব্বি অকল আছইন, দুই দিন বাদে জমিন তনে যাইবাগি, বিশ্বাস রাখইন জানো, ইখান যুদি ইনো জাইম থাকে, যতদিন পর্যন্ত ই প্রতিষ্ঠান জিন্দা থাকবো, অতদিন কবরো থাকিয়া এর সওয়াব পাইবা। আল্লাহ তুমি আমরারে কবুল, কউক্কা আমিন। কত টেকা টিন লাগে কইছলাম? মাত্র নি? হায় হায়, আমি আর কই 25 লাখ নি না কত কইছি। 25,000 টেকা টিনর কারণে মাদ্রাসা অলা মেঘ খাইতো নি? আমরার ঘরো যুদি টিন লাগানির বাকি থাকতো, তে তো জাগা বেচিয়াও লাগাইলাম অনে। মাতইন না? আমরার নিজর ঘরো যুদি ইলা টিন লাগানির কারণে যুদি মেঘ খাইতো, তে তো জাগা বেচিয়াও লাগাইলাম অনে। السلام على رسوله الكريم وعلى آله وأصحابه أجمعين. رب ارحمهما كما ربياني صغيرا. ہاتھ جوڑے اے خدا میں حاضر دربار ہو، بندگاں تیرے میں یا رب میں بڑا بدکار ہو۔ আমরার জিন্দেগির গুনার উপরে তওবা করিয়ার আল্লাহ, আর গুনা করতাম না, নবীজির খাতিরে আমরারে মাফ করিয়া দেও। আমরারে মাফ করি দেও আল্লাহ, আমরার মাই বাবারে মাফ করি দেও। তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। ই জমিন তনে গজবরে দূর করিয়া রহমত আর বরকত দি জমিনরে শান্তি করো। আয় বারে এলাহি, আমরার গুনার কারণে দুনিয়া আখিরাতে কুনু ঘাটে আমরারে জলিল করিও না, বেইজ্জত করিও না। আল্লাহ, ই মাদ্রাসাখানরে কবুল ফরমাও। এই মাদ্রাসার খিদমত করি করি তুমার যত বন্দা বান্দি জমিন ছাড়িয়া গেছইন গি, তারার কবররে জান্নাতর টুকরা বানাইয়া দেও। যেরা খিদমত করতে আছইন, তারার দুনিয়া আখিরাতর ভালাই নসিব ফরমাও। ই মাহফিল তনে আমরা কুনু সাইলরে খালি বিদায় করিও না। তুমার বন্দা অকলে মন প্রাণ উজাড় করিয়া তুমার হাবিবর বাগানো সাহায্য করলা রে বা মওলা। এর বদলা দুনিয়া আখিরাতে তারারে তুমি মওলায় দান করিও। আমরার বিদেশি অকলরে শান্তি আর ইজ্জতর জীবন দান করো। হালাল রুজি দিয়া মালামাল করিয়া মা বাইর কুলো আনিয়া ফিরাইয়া দিও। আয় রব্বুল আলামিন, জান মাল ইজ্জত আবরু দেশ খেশ ভাই বন্ধু বিবি বাচ্চা ধন সম্পদ সব কিছু তুমার কুদরতর হাওলা করলাম, হেফাজত ফরমাও। শাহজালাল শাহপরান হযরতে আদম খাকি রহমতুল্লাহ আলাইহি সহ নিমাত্রা রহমতুল্লাহ আলাইহি সহ যত অলি আল্লাহ অকলে জমিন ছাড়িয়া গেছইন, আমার পীর ও মুর্শিদ ফুলতলি সাব সহ প্রত্যেকর রুহে পাকো ই মাহফিলর সওয়াবরে পৌঁছাইয়া দেও। তুমার মায়ার অলি অকলর খাতিরে আমরার দোয়ারে কবুল ফরমাও। أفوض أمري إلى الله، إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.